少在朝堂苟且偏安，想我陆游列子，上马见广武，下马操军书，欲图恢复中原，奈何三思不足。 愚公，今番春思迷离，为何得亏非君在？朝廷偏欺恶于风，靡必见而从我奉私财。新春已晚，断桥边，望你心头一计，一家开。 三思不中只有罪，出人一片岂敢瞒，我有心千里投贤才，问完美可愿专此愿非开。 愚公啊，山盟海誓也有罪，哪怕是罪夫从军我不悔。 完美。母亲。 务观，你们今天一早就不在房中，到哪里去了？ 今日愚姑一直郁郁寡欢，今朝突然有了兴致，我们就一起到郊外赏梅去了。 哦，赏梅去了。 母亲。 伯母，愚姑今日文思泉涌，还写了一首咏梅的好诗呢。 务观，你虽落榜星辉，但也不能每日纵情山水，自误前程。这是谁的主意呀？ 啊，是孩儿强要完美赏梅前程，母亲莫要责怪。 好了好了，务观，你状告堂兄高升礼部主事，反悔故里，便在省院试用堂设宴，还特地送来宴客请柬。你爹爹不在家，我们母子理当赴宴。小燕，进去禀告我侄少爷，说我们来了。 是。 母亲，状告投靠秦桧，才得步步高升，道不同不相为谋。我实是不愿见他。 务观，我们陆家向以报效朝廷为己任，今日之宴，正好请状告将你向朝廷引荐，怎能不见？ 母亲。 甥娘哪里？甥娘哪里？ 状告，状告！ 哎呀呀，甥娘，甥娘！ 状告，我的好侄儿！ 在上，请受我一拜。 哎，快快起来。务观，快来见过状告。 三弟弟妹，久违了，久违了。 哎呀，状告，你今日衣锦还乡，真叫甥娘刮目相看呐。 甥娘。状告当年失丧亲，甥娘你待之亲之似母亲。子，钦佩，钦佩。 是仁兄过奖了。 这位是？ 哦，这位是王氏宗亲，赵士程大官人。 啊，赵大官人，请坐。哎，只是我家务观哪里比得上崇高呢？崇高啊，这里还要请你多多关照务观呐。 哎呀，婶娘放心，三弟他本是绝顶聪明之人，倘使他能深思，倒是这锦绣先生嘛，是我们崇高之辈都望尘莫及的。 哦，崇高兄，这我倒要请教请教，何谓深思笃思？ 方才我见到题诗一首，其中佳句倒能表达我之心思。 不妨吟来听听。 好。休得孤身思故国，且将新火试新渣，诗酒趁年华。 你这一吟倒勾起了我的诗兴。 哦， 适才与婉妹郊外赏梅，有心作一首，诗中之意，便是我陆游的深思笃思。 好，三公子与甄夫人伉俪唱和，早已传为美谈。今日可否请少夫人当众吟诵，以助雅兴？务观。 如此请雅座。 好，请。 崇高，请坐。 好，请。好，好，好。 三公子诗词绝妙，甄夫人吟得更好，真是珠联璧合呀。孤芳自赏，总不成大器。 啊，哦，时不早，请诸位歇息。 母亲，孩儿今日另有要事，恕不奉陪。工地上是要门墙，不是什么年事一身担，渴望无官几时香。我为他三世不中心操碎，重托了崇高人间贤良，还怎能因为偏听枕边话，大事不与娘商量。为什么问我愿往福州去？岂不是童年为娘贴心肠？禀老夫人，一切都准备好了。吩咐下去，等陆大人一到，即刻开宴。是。你去找福州来的人打听打听，是他们那边派过来的，还是我们这边叫过来的？是。愚公。 完美。岳父福州来书信，孤影照影情意深，秦桧之罪难遮天，乱天自有报国门。 随君化作上天，来到万里归程。 李千岁投银胎，当年曾结好姻。 指点江山将文字， 上古之间，太上无神。 愚公，福州远在千里之外，堂上二老会依我们走吗？ 我爹爹不愿意秦桧同朝为官，所以指使还乡。方才看了书信，不是已经一口答应了吗？ 那伯母呢？ 母亲患心事苦，育儿成才，自家孝乃根本，若以父母在，不远游为是，倒叫陆游为难呐。 那你真是不争学生我子不得不走。婉妹，你说我如何说服母亲？ 你们在商量什么事啊？ 母亲，孩儿正要去禀明母亲。 你们现在珠宝硬料为时说时话了，还禀告我则甚？ 母亲，莫非还为昨日之事生气？不见崇高，自我成心。母亲生气，孩儿赔罪。 那你就得照我说的去做。昨日你不去赴宴，崇高十分不快，故而我今日特意回请，小事解的。 母亲，人各有志，还望母亲多多体谅孩儿的处事为人。 务观，刚才你还说要向我赔罪呢。 母亲。 陆大人到。 快快有请。务观，崇高已到，让他好好为你谋划谋划。 见过婶娘。 崇高，务观昨日说有要事离开，故而今天特地请你过来一叙。务观，你们兄弟二人就像当年一样，论事品酒，好好叙谈叙谈。 崇高兄，请。 请。三弟，你我好久没有一起喝酒了。 即刻就有人请我写诗了。 请你写什么诗啊？义民来访，岳家军，姑父子门亦小生，大事竟为本当府，来访已成群书生。 哎，你，三弟真是才思敏捷，嬉笑怒骂皆成文章，痛快，痛快！来来来来来，饮酒，饮酒。三弟呀， 当年你我品诗论字，你的高见我可铭记在心呐。你说，时光要是功夫在诗外，三弟，我不正是照你所言，合粗诗为文吗？ 功夫在诗外之境界，怕是常人难以企及也。 是啊，是啊。唉，世上最难的就是我们书生。想你三弟空有盖世才华，说却不愿施展，这究竟于事何益，于己又何利呀？这就是命，是我们书生的命啊！ 哈哈哈！可世上也有不认命的书生。老爷我纵然保国负门，胆怯恪守气节，可有人为谋得一官半职，便可颠倒黑白，认贼作父。 三弟，三弟呀，纵说你不愿认命，可我还有一言相劝。骂我落窗狗无妨，说骂青城相爷遭灭门大祸啊！ 哈！我若有罪，何颜久坐？你堂兄陆仲高与我一起坐牢杀头。 务观！仲高，你三弟生性倔强，久违光阴，还请你多多包涵啊。 哎呀，婶娘，今天他不是顶撞于我，分明是辜负了你呀。三弟呀，三弟，你如此义孤云逆天行事，纵有满腹文才，又负功名之望，愧对祖宗啊！婶娘，婶娘，我孙子已经要告辞，告辞。 仲高，仲高，仲高！务观！你一而再、再而三地得罪仲高，辜负于我，莫非你真想在势利之地花前月下，荒废一生吗？ 母亲，我是孤愤心中十万悲，百无聊赖思为民啊！ 伯母。 母亲放心，朝堂言路虽然闭塞，四海都有忠义之人，志同道合，相扶远行，孩儿不走，无有前程。 你说什么前程？ 此事关系孩儿一生，当请爹爹一起商议。 好，去请你父亲来。 遵命。 婉姑，你留下。 伯母。 婉姑。且不知伯母何意？ 等他们来了再说。 儿啊，好事，好事啊！亲家，思念女儿，你们小夫妻一同去吧，一同去吧。 多谢爹爹。 小红，快快准备车马，准备营帐。 哎，福州太远了，不能去。 夫人，你要为儿的前程为重啊。 他的前程，我不是早已商量好了吗？母亲， 我难道叫你去做贪官污吏？ 伯母。 哦，文姑，这是你们夫妻俩的事，你也说说吧。 这， 婉姑，你该怎么说就怎么说。 伯母为儿操心，本无不依之理。 那就快快依从吧。 只是儿媳有些担心。 担心什么？ 担心有个耿直，若在杭州任职，他受不了禁会压缩，得罪权相，其祸不小。 那要是去福州呢？ 母亲，福州多有忠义之士，共商恢复河山，可以摆脱禁会压缩。 左一个压缩，右一个压缩，压缩压缩，看来你们早就商量好了，都只为摆脱我的压缩。 母亲，何出此言？ 我话出有据，此次是谁将务观的事告知福州的？ 这， 今日又是谁将福州来的人过来接你们的？ 母亲，去福州投鄢，全是孩儿的本意。孩儿自度半生，报国无门，心中郁闷，母亲是明白的呀。 夫人，为了孩儿的前程，你可要三思而行啊！ 难道我所做的一切不都是为了儿子？可有人倒学会不把长辈放在眼里，竟敢当着我的面自作主张。方才听奴婢提起，我万不信。此时此刻，我不得不信，我只能不信，我无法不信。 伯母，如果去福州投鄢，定能大有作为。伯母若是担心唐婉东去福州，纵情山水，又无如果前程。儿媳宁愿南下。 啊，照你所说，分明是我做出不仁不义之事，要我们拆散你们夫妻。 母亲，伯母此话，此话我如何担待得起？ 母亲。 哎呀，夫人，你不要多心，婉姑她并非私心。 我一片苦心防止成龙在山中托宗教为儿谋划前程，婉姑她自说自话，写信去福州，耽误我儿前程的究竟是我还是她？ 母亲，母亲息怒，婉妹绝无怠慢母亲之意，代笔所信，实是系我两难之境，不得已而为之。 不许你袒护她！我虽无亡母之言，从来教子有方。自从你进门之后，蛊惑丈夫，离间母子之情，你哪有半点做媳妇的相当？你的心肠好狠呐！ 母亲，婉妹， 伯母，伯母你如此看我，唐婉我无言以对。 母亲。你们小夫妻好好听听，母亲的话，便是说得再重，谁也不许顶嘴。 重？我的重话还在后面呢。务观不得去福州，唐婉你倒可以回福州去了。 母亲。啊，也好，也好，免得大家伤和气。哦，让婉姑归园探亲，秋雨之余，一家人高高兴兴再团聚。 不是探亲，是唐婉今生今世再也不许上门。 母亲！哎呀，夫人，夫人，你气话也不能这样说呀。 母亲，钢刀不斩无罪之身呐。孔子讲义，有七出铭文，不顺父母，逆德者出，不顺儿男，无后者出，都口舌是非，离亲者出。他七出之条有其三，叫你出去，合法合理。 母亲，陆游之妻乃是你唐家骨肉亲侄，你下不得这个狠心呐。 他教唆你放飞养女，远走高飞，割我心头之肉，误你出头之日。我舍不得娘娘，保不得太子，这个狠心我是下定了。 母亲，得罪宗教我承担，行贿不当我出头难。母亲不当恨婉妹，顺奴出名千岁还，陆游不为妇女难。 你是要气是天下最好最好的母亲。现在我就成了天下最坏的母亲。啊，你铁心，我也铁了心。老爷， 夫人， 他不出气，我出家。荣枯无来，有生无曾经的情，夫妻情难长，谁心忘是真非假，情不成便做冤家。父亲见当头撇下，儿啊，你要往哪里去？ 爹爹，孩儿为国不能尽忠，立身不能齐家，待母不能尽孝，待妻不能尽义，壮志难伸，寸心痛裂，只有披发出山一条路了。 有功。 老爷，你是一家之主，求求你拿个主意呀！ 对，我要拿主意，我要拿主意呀！完姑，你在娘家是个好姑娘，嫁给务观是个好妻子。你受了务观委屈，我全都明白。完姑，你千万要挺得住啊！爹爹！见一双来人儿，七贤回乡。我与我小姐，当心着凉，快回房喝药去吧。哎，小姐，你的身子。 小红。 小姐，卖花三娘来了。 小红。小红。 林三娘，老二送花来了，花钱给你。 不用，这是赵士程大官人吩咐送来的。他说这香楼里落有少夫人之事，叫三娘好生看待，一切寸有不见，你只管问我要。 多谢赵大官人，多谢三娘。 小红啊，三公子有几天不来了？ 有7天不来了。 哎呀，这可怎么好呢？小红，来来来，今天东门王员外又为陆游已经休妻了，要我替他女儿做媒。 三娘。 哎呀，我可不做这种伤阴节的事，只怕夜长梦多。 夜长梦多？ 嘘，小红啊， 夜长梦多，夜长梦多。玉姑，你快来呀！你快来呀！ 自在深渊，金离魂，只觉得心跳冰冰，问我一声，黄叶飘。天天要来，母亲是有所察觉，以身体多病为由，强迫我读书，不离左右。我哪里还读得进书？婉妹，我也是白天想你，夜梦伴你，无时无刻不牵挂着你。面红溜溜，无奈之举盼天寿，我们呀。 愚公，你还是放我回娘家去吧。 婉妹，你断肠且把我出口。我心痛似绞，热泪流。曾经我不识字，不得志，只有你高山流水见我游。到如今不喜不应我去左右为难，两不知，出去本是母聪明，郎中关下苦教育，耐心等待有明星。我与你今生情不了，来世也不得。婉妹，朝廷已兵部上将之差，所部备转，把你父亲也调往杭州来了。 啊，我爹爹到杭州来了。小红，小红，快来避难来。 婉妹，你…… 愚公，你给爹爹书信一封，要他为我做主。 婉妹，你爹爹威武之将，霹雳之星，爱女受气，不可忍耐，反复大事，还是我借父王回文之名，疏通岳父同来，与我母亲以手足之情劝和。 也好啊，那你什么时候走？ 小周就等在楼下河边。 愚公。 婉妹。 我害怕从此分手了。 哎，我三五天就回来嘛。啊。 那你走吧。 婉妹保重，我子闻知一切，你快快收拾行装，随为父回去吧。 不，不，爹爹，如果刚去杭州，求你来劝和。 我叫他到福州，他为什么不来？ 那是他母亲不依。 这个老不贤，教子无方，虐待儿媳，真是犬虎。我今天要叫他赔罪。 爹爹，爹爹，如果与我情深义重，念我受屈被母抛弃，只望求助于爹爹。倘使爹爹霹雳火刑不能胜来，夫妻重圆，再无一线希望了。爹爹，女儿求你再忍耐一些吧。 可怜的女儿，好，我忍耐。 爹爹， 我一定忍耐。 少夫人，少夫人，老爷夫人来了。 夫人，夫人，夫人，夫人。哦，舅弟来了。 小弟见过舅父。 儿媳迎接公爹。 哦，务观说你在此养病。哎呀，受多了，受多了。 舅父，养病可在府上好啊。 对对对，舅弟呀。倘若通婚已两代，私交至亲分不开，姐弟情谊深似海，怎好结伴还不回？ 开门见山好痛快，少时祖宗立志在。把我女儿当作卖身之妻。好，你今天胆敢泼出这盆水，我斩断你娘家之路，永不往来。 爹爹。三公子，老夫人找你来了。 三娘，这情这信，烦你交给婉妹。 这， 此事只有拜托你了。 哦。务观，回去吧。 回去？又要为我安排前程，又要我去投靠秦桧。 哎呀，我管他什么秦桧，我只要你我母子脱险。你要去福州，就去吧。当初我苦苦哀求，你不让我去，如今倒让我去了。 我让你去，母子还能再脱险吗？ 我好恨呐！ 务观，你恨为娘不成？ 我恨我不忠不孝，我恨我报国负门，我恨我走得太晚了。 务观，母亲在上，孩儿拜别。 难道他真的不要母亲？难道他再也不回来了？ 老夫人。 三娘，把书信拿出来。 这…… 拿出来。 哦。 状元莫绝望，待我3年，不怕他不回来。 老夫人，这封信能送吗？ 可以送。 哦。 不过他写错了一个字，我要改一下。 写错了一个字？老夫人。小红。 赵大官人。 你去好好照看夫人。 是。 归去依依人，禅房留温馨。负今赋新诗，终难去旧情。唉。来三娘。 三公子，是你回来了。 你还在卖杏花？ 哎，是啊，是啊，一生花里活，从前我常为三公子送花呢。 南方啊，小楼一夜听春雨，深想明朝卖杏花。 对对对对，我在小木屋里常听少夫人念你的诗。啊，三公子，我去了。 回来。 啊，哎，三公子有啥吩咐啊？ 是你该给我回音。 回音？什么回音啊？ 3年前托你送书信，为何从此石沉大海？ 哦，那封情书我替小红交给了少夫人，不料她爹爹看了说，这是一封绝交书。 三娘啊，三娘，我怎会誊书绝交啊？ 哎，是啊，是啊，我也实在想不通，你们好好一对夫妻，怎么会一分两散？想必你也知道，少夫人改嫁了赵士程大官人。哦，刚才我见到了赵大官人与少夫人游园来了。少夫人来了。三公子，当年的事，你自己去问问表妹啊。我去了。 三娘，三娘，三娘。 陆游师兄。 士程兄， 好久不见，今日幸会，士程先来至游园，请受夫妇一礼。啊，请君一起饮酒自贺。 请便。 三公子，请用黄德美酒。 拿回去。 啊，三公子，这是小姐命我送来的，你就喝吧。 莫非要我补喝她的喜酒？ 三公子，你可不要辜负了小姐的一片心啊！ 好个一片心，一片边凉的心。 沈公子，那么你的心呢？ 我金字上写得明明白白，其身是肉，其心是肉，宁为玉碎，不为瓦全，纵愿有失，待我3年。 不对，不对，分明是纵愿有失，待我8 年。我明明要他待我3年，说成了8年。哦，小红，快把林三娘找来。 哎，不要找，不要找。三公子，我是实话，这封金书是你母亲拿去，亲笔改了一个错字。我想，你这个才子，怎么也会写错字啊？ 不要 三公子，我。 不要商量，不要商量。茫茫青天，能不伤心地为我做些事？母亲该死，心好恨啊！孩儿遗恨8年深，8年深。三公子，小姐她早就看出改了一个字，从此绝望。她依从父命，改嫁了赵大官人。今日沈园相逢，小姐将其送还于你，要与你